ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు టాపిక్ వచ్చేసి మనకి ఆల్రెడీ మన గ్రూప్లో థర్డ్ సెమిస్టర్ ఫైనల్ ఇయర్కి సంబంధించి ఫిఫ్త్ సెమిస్టర్లో మనకి 7th D పేపర్ గురించి డిస్కస్ చేస్తున్నాం అనమాట. సో అయితే ఈరోజు మనకు థర్డ్ యూనిట్లో మనకి మైక్రోవేవ్ అండ్ అల్ట్రాసౌండ్ అసిస్టెడ్ గ్రీన్ సింథసిస్ గురించి అయితే డిస్కస్ చేద్దాం. సో దీంట్లో ఉన్నటువంటి ఇంపార్టెంట్ మనకి ఎగ్జామ్ పాయింట్ వచ్చేటువంటి క్వశ్చన్స్ అయితే ఈ వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. కాబట్టి జాగ్రత్తగా ఎక్కడ స్కిప్ చేయకుండా వీడియోని చివరి వరకు అయితే చూసినట్లయితే మీకు కావాల్సినటువంటి ఇన్ఫర్మేషన్ నేను పూర్తిగా ఇస్తానని చెప్తున్నాను. సో ప్రతి ఒక్కరు కూడా మన ఛానల్ని మొదటిసారిగా చూస్తున్నట్లయితే ప్రతి ఒక్కరు కూడా అలా ఫస్ట్ టైం చూసినటువంటి వాళ్ళు ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే వీడియోని లైక్ చేయండి. ఫ్రెండ్స్, మీ లైక్స్ నాకు ఎంతో సపోర్టింగ్గా ఉంటాయి కాబట్టి ఈ వీడియోని ప్రతి ఒక్కరు కూడా ఖచ్చితంగా లైక్ చేయండి. సో ఇలాంటి మరిన్ని వీడియోస్ మీ ముందు తీసుకురావాలంటే మీ లైక్స్ అనేది నాకు ఎంతో అవసరం కాబట్టి ప్రతి ఒక్కరు వీడియోని లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఫ్రెండ్స్, ఇక్కడ మనకి మైక్రోవేవ్ అండ్ అల్ట్రాసౌండ్ అసిస్టెడ్ గ్రీన్ సింథసిస్కి సంబంధించి మనం ఇంపార్టెంట్ క్వశ్చన్స్ అబ్జర్వ్ చేసినట్లయితే ఇక్కడ మనకి ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో 5 మార్క్స్ వచ్చేటువంటి క్వశ్చన్ మనకి. సో ఇక్కడ ఫస్ట్ క్వశ్చన్ చూసినట్లయితే రైట్ ద అడ్వాంటేజెస్ అండ్ డిసడ్వాంటేజెస్ ఆఫ్ MAOS. ఇక్కడ MAOS అంటే మైక్రోవేవ్ అసిస్టెడ్ ఆర్గానిక్ సింథసిస్. సో ఇక్కడ మైక్రోవేవ్ అసిస్టెడ్ ఆర్గానిక్ సింథసిస్కి సంబంధించి అడ్వాంటేజెస్ అలాగే డిసడ్వాంటేజెస్ మనకు ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో 5 మార్క్స్ రావడానికి ఛాన్స్ అయితే ఉందన్నమాట. సో దాని గురించి డిస్కస్ చేద్దాం. ఫ్రెండ్స్, ఇక్కడ మనము మైక్రోవేవ్ అండ్ అల్ట్రాసౌండ్ అసిస్టెడ్ ఆర్గానిక్ సింథసిస్కి సంబంధించి మనం ఒకసారి డిఫరెన్స్ చూసినట్లయితే ఇన్ ఎలక్ట్రోమాగ్నెటిక్ స్పెక్ట్రమ్లో ద మైక్రోవేవ్ రేడియేషన్ రీజన్ ఈజ్ లొకేటెడ్ బిట్వీన్ ఇన్ఫ్రారెడ్ రేడియేషన్ అండ్ రేడియో వేవ్స్. సో ఇక్కడ మైక్రోవేవ్కి సంబంధించి మైక్రోవేవ్ రేడియేషన్ అనేది మనకు ఎక్కడ ఉంటుందంటే ఇన్ఫ్రారెడ్ రేడియేషన్ అండ్ రేడియో వేవ్స్కి సంబంధించి మధ్యలో ఉన్నటువంటి రేంజ్ని మనం మైక్రోవేవ్ అండ్ అల్ట్రాసౌండ్ అసిస్టెడ్ ఆర్గానిక్ సింథసిస్ అని చెప్పొచ్చు. సో ఇక్కడ దీని యొక్క లెంత్ వచ్చేసి మనకు మైక్రోవేవ్స్ హ్యావ్ వేవ్ లెన్స్ ఆఫ్ 1 mm to 1 m కరస్పాండింగ్ టు ఫ్రీక్వెన్సీస్ బిట్వీన్ 0.3 to 300 GHz. సో ఈ రేంజ్లో మనకు ఉన్నటువంటి ఫ్రీక్వెన్సీ అనమాట. ఓకే, ద వేవ్ లెంత్ అట్ విచ్ ఇండస్ట్రియల్ అండ్ డొమెస్టిక్ మైక్రోవేవ్ ఆపరేటర్స్ ఇంటెండెడ్ ఫర్ హీటింగ్ ఆపరేటర్స్ ఈజ్ రెగ్యులేటెడ్ టు 12.2 cm కరస్పాండింగ్ టు ఫ్రీక్వెన్సీ ఆఫ్ 2.450 Hz. ఓకేనా. సో ఇక్కడ మైక్రోవేవ్ అసిస్టెడ్ ఆర్గానిక్ సింథసిస్ సంబంధించి బ్రీఫ్ అంటే మైక్రోవేవ్ లెంత్ అనేది ఎక్కడ ఉంటుంది, దాని యొక్క రేంజ్ అనేది ఇవ్వడం జరుగుతుంది అనమాట. సో ఆ రేంజ్ మాత్రం మనకు సరిపోతుంది. సో నెక్స్ట్ మనకు అడ్వాంటేజెస్ ఒకసారి అబ్జర్వ్ చేసినట్లయితే మైక్రోవేవ్స్ జనరేటెడ్ ర్యాపిడ్ ఇంటెన్స్ హీటింగ్ ఆఫ్ పోలార్ సబ్స్టెన్సెస్ విత్ కాన్సిక్వెంట్ సిగ్నిఫికెంట్ రిడక్షన్స్ ఇన్ రియాక్షన్ టైమ్స్. ఓకేనా. సో ఇక్కడ మైక్రోవేవ్ అనేది మనకి ఇక్కడ ఎక్కువ హీట్ని జనరేట్ చేసానికి అంటే మైక్రోవేవ్స్లో మనకు ఎక్కువ హీట్ జనరేట్ చేస్తుంది కాబట్టి కొన్ని మనం ఆర్గానిక్ రియాక్షన్స్ రిడక్షన్స్లో మనము యూజ్ చేయొచ్చు అని మనకి ఇక్కడ ఇవ్వడం జరిగింది. అలాగే మెనీ రియాక్షన్స్ అక్కర్స్ బై కన్వెన్షనల్ హీటింగ్ రిజల్ట్స్ ఇన్ వెరీ లో ఈల్డ్స్ బట్ అండర్ మైక్రోవేవ్ రేడియేషన్స్ ఇన్ హయ్యర్ ఈల్డ్స్. సో జనరల్గా మనకు హీటింగ్లో ఉన్నటువంటి రియాక్షన్స్ మనము వితౌట్ మైక్రోవేవ్స్తో మనము హీటింగ్ ప్రాసెస్లో మనం రియాక్షన్ చేసినట్లయితే ఇక్కడ మనకి వెరీ లో ఈల్డ్స్ రావడానికి అయితే మనకు ప్రోడక్ట్లో తక్కువ వేయడానికి ఛాన్స్ అయితే ఉందన్నమాట. అలాగే మనము ఇన్ ద ప్రెజెన్స్ ఆఫ్ అండర్ మైక్రోవేవ్ రేడియేషన్స్ మనం యూజ్ చేసినట్లయితే ఇక్కడ మనకు హయ్యర్ ఈల్డ్స్ ప్రొడక్ట్స్ అనేవి హయ్యర్ ఈల్డ్స్లో మనము గెయిన్ చేసుకోవచ్చు అనమాట. అలాగే ద మెయిన్ అడ్వాంటేజ్ ఆఫ్ మైక్రోవేవ్స్ ఇన్కోర్ హీటింగ్ ఆఫ్ మెటీరియల్స్ ఇన్ హోమోజీనస్ అండ్ సెలెక్టివ్ మేనర్. సో ఇక్కడ మెయిన్ అడ్వాంటేజ్ వచ్చేసి మనకి మైక్రోవేవ్ ఈజ్ ఇన్కోర్ హీటింగ్ ఆఫ్ మెటీరియల్స్. సో ఇక్కడ ఇన్కోర్ హీటింగ్ ఆఫ్ మెటీరియల్స్ ఇన్ హోమోజీనస్. సో ఇక్కడ హోమోజీనస్ అంటే ఏంటంటే కనుక సేమ్ అనమాట, హెట్రోజీనస్ అంటే డిఫరెంట్గా. సో అది ఏదైనా కావచ్చు, మెటీరియల్స్ అనేవి సేమ్గా ఉంటే దాన్ని మనం హోమోజీనస్ అంటాం, హెట్రోజీనస్ అంటే కనుక డిఫరెంట్గా ఉంటుంది అనమాట. ఓకే, సో నీ హోమోజీనియస్ మెటీరియల్లో మనకి ఇన్కోర్ హీటింగ్ని మెయింటైన్ చేస్తుంది అనమాట, ఇన్కోర్ హీటింగ్ ఆఫ్ మెటీరియల్. సో ఇక్కడ మెటీరియల్ అనేది మనకు ఇన్కోర్ హీటింగ్ అంటే ఒక స్టెబిలిటీ, ఆ హీటింగ్ ఉండడానికి మనకు ఈ మైక్రోవేవ్ అంటే ఒక స్టెబిలిటీ ఆ హీటింగ్ని మనకు త్రూ అవుట్ రియాక్షన్ మనం ఫాలో అప్ చేయడానికి ఇక్కడ మైక్రోవేవ్ అనేది మెయిన్గా యూజ్ అవుతుంది అనమాట. సో దాన్ని మనం ఇన్కోర్ హీటింగ్ అంటాం. ఓకే, ద స్మాలర్ వాల్యూమ్ ఆఫ్ సాల్వెంట్ రిక్వైర్డ్ కంట్రిబ్యూట్ టు ఏ సేవింగ్ ఇన్ కాస్ట్ అండ్ మినిమైజ్ ద వ్యాస్ట్ డిస్పోజల్ ప్రాబ్లమ్. ఓకేనా. సో ఇక్కడ మనము ఈ మైక్రోవేవ్స్ని యూజ్ చేయడం ద్వారా మనకు వేస్టేజెస్ని అంటే అది హీటింగ్ వేస్టేజ్ కావచ్చు, అలాగే కాస్ట్ సంబంధించినటువంటిది మనం సేవ్ చేసుకోవచ్చు అనమాట. అలాగే ద మెథడ్ ఆఫ్ ప్రొవైడ్స్ ర్యాపిడ్ అండ్ రిలేటెడ్లీ ఇన్ఎక్స్పెన్సివ్ యాక్సెస్ టు వెరీ హై టెంపరేచర్ అండ్ ప్రెజర్స్. ఓకే, సో ఇక్కడ హై టెంపరేచర్ అండ్ ప్రెజర్స్ని బేస్ చేసుకొని మనము రిలేటివ్లీ ఇన్ఎక్స్పెన్సివ్ యాసెస్ని కూడా మనము వెరీ హై టెంపరేచర్ అండ్ ప్రెజర్ సంబంధించి మనము అప్లై చేసుకోవచ్చు. ఓకే, సో మైక్రోవేవ్ టెక్నాలజీ విత్ రియాక్షన్స్ పర్ఫార్మ్డ్ ఆన్ సాలిడ్ సపోర్ట్
constituents an environmentally benign technique which results in no highly contaminating residues అని ఇచ్చాడు అనమాట. ఓకే, మైక్రోవేవ్స్ కెమిస్ట్రీ ఈజ్ ద కరెంట్ అప్రోచ్ ఇన్ గ్రీన్ కెమిస్ట్రీ విచ్ ఇన్వాల్వ్స్ ద డిజైన్ అండ్ రీడిజైన్ కెమికల్ సింథసిస్ అండ్ కెమికల్ ప్రొడక్ట్స్ టు ప్రివెంట్ ఎన్విరాన్మెంటల్ పొల్యూషన్. సో ఇక్కడ మీకు ఆల్రెడీ మీకు ఫస్ట్ వీడియో సెకండ్ వీడియోలో ఆల్రెడీ చెప్పడం జరిగిందనమాట. సో ఇక్కడ ఏంటి అంటే ఇక్కడ గ్రీన్ కెమిస్ట్రీ ప్రాసెస్ అనేది మెయిన్గా మనము ఆ పొల్యూటెంట్స్ని రెడ్యూస్ చేయడం కోసం, అలాగే హజార్డస్ ప్రొడక్ట్స్ని రెడ్యూస్ చేయడం కోసం మనము గ్రీన్ కెమిస్ట్రీని అప్లికబుల్ చేస్తాం కాబట్టి ఇక్కడ అదే పాయింట్ ఇవ్వడం జరిగింది. సో ఇక్కడ మైక్రోవేవ్ అనేటువంటిది కూడా మనకు గ్రీన్ కెమిస్ట్రీలో ఒక భాగంగా అయితే చెప్పడం జరిగింది. సో దీని ఉన్నటువంటి మీరు 6-7 పాయింట్స్లో మీరు ఏవైనా సరే ఒక 4 or 5 పాయింట్స్ సరిపోతుంది అనమాట. సో చాలా మీ ఓన్ సెంటెన్స్తో మీకు తెలిసినటువంటి ఇన్ఫర్మేషన్ రాసి సరిపోతుంది. సో ఎందుకంటే థియరిటికల్గా మనకు కొన్ని క్వశ్చన్ ఉంది కాబట్టి సో ఏదైనా సరే సెంటెన్స్ కరెక్ట్గా రాసి మీరు జస్ట్ మెయిన్ ఇన్ఫర్మేషన్ రాసి సరిపోతుంది అనమాట. ఓకే, నెక్స్ట్ డిసడ్వాంటేజ్ మనం అబ్జర్వ్ చేసినట్లయితే సో ఇక్కడ మైక్రోవేవ్ అసిస్టెడ్ ఆర్గానిక్ సింథసిస్ సంబంధించి మన డిసడ్వాంటేజ్ అబ్జర్వ్ చేసినట్లయితే రియాక్షన్స్ క్యారీడ్ ఇన్ మైక్రోవేవ్ ఆర్ millimoles and results of in generation of small amounts of products which cannot fulfill the requirements industries. ఓకే, సో దీని నుంచి మనము స్మాల్ అమౌంట్స్లో అంటే హై హీల్డ్ ప్రొడక్ట్స్ మనం గెయిన్ చేసుకున్నప్పటికీ మనకి స్మాల్ అమౌంట్స్ అంటే తక్కువ క్వాంటిటీలో మనము వీటి నుంచి మనం ప్రోడక్ట్ గెయిన్ చేసుకోవాల్సి అయితే ఉంటుందన్నమాట. సో ఈల్డ్ అయితే మనకు 100% వచ్చినప్పుడు దాని యొక్క క్వాంటిటీ అనేది మనకు తగ్గిపోతుంది. సో కాబట్టి ఇది బల్క్ ఇండస్ట్రీకి మనం ఏదైనా కాంపౌండ్ని ఫార్వర్డ్ చేసే సిచ్యువేషన్లో మనకు కొంచెం డిసడ్వాంటేజెస్గా మనం చెప్పొచ్చు అనమాట. అలాగే దీస్ ప్రొసీజర్స్ ఆర్ స్ట్రాంగ్లీ లిమిటెడ్ బై ద ప్రెజెన్స్ ఆఫ్ సాల్వెంట్స్ విచ్ రీచ్ దేర్ బాయిలింగ్ పాయింట్స్ విత్ ఇన్ వెరీ షార్ట్ టైమ్ లెస్ దాన్ మినిట్ టు ఎక్స్పోజ్ టు మైక్రోవేవ్స్. సో ఇక్కడ మైక్రోవేవ్స్ అనగానే మనకి మైక్రోవేవ్ అంటే హీటింగ్ సంబంధించినటువంటి వర్డ్ అనమాట. అంటే ఇక్కడ మైక్రోవేవ్ రియాక్షన్స్లో మనం ఎక్కువ హీటింగ్ అప్లై చేయాల్సి అయితే ఉంటుందన్నమాట. సో కొన్ని సాల్వెంట్స్ని కొన్ని కెటలిస్ట్ సాల్వెంట్స్ సంబంధించి కానీ రియాక్షన్స్ ఏదైనా సాల్వెంట్స్ యూజ్ చేసినప్పుడు దాని యొక్క బాయిలింగ్ పాయింట్ అనేది మనకి బాయిలింగ్ పాయింట్ అనేది చాలా తక్కువగా ఉన్నప్పుడు అంటే బాయిలింగ్ పాయింట్ షార్ట్ టైంలోనే అంటే అక్కడ సాల్వెంట్ అనేది మనం ఎప్పుడైతే మైక్రోవేవ్లో రియాక్షన్ అప్లై చేస్తామో అక్కడ సాల్వెంట్ అనేది చాలా తక్కువ టెంపరేచర్లోనే అక్కడ మనకు ఎవాపరేట్ అవ్వడానికి ఛాన్స్ అయితే ఉంది కాబట్టి అది ఒక డిసడ్వాంటేజ్గా చెప్పడం జరిగింది. అలాగే రియాక్షన్స్ ఓవర్ సాలిడ్ సపోర్ట్స్ మే రన్ మోర్ స్లోలీ డ్యూ టు డిస్ఫ్యూజిబుల్ కాంట్రాయింట్స్. ఓకే, సో నెక్స్ట్ సైడ్ రియాక్షన్స్ విత్ ద పాలిమర్ సపోర్ట్ ఇట్ సెల్ఫ్ మే అక్కర్. సో ఇక్కడ సైడ్ రియాక్షన్స్ అంటే ఇక్కడ పాలిమర్ సంబంధించిన రియాక్షన్స్ ఏదైనా మనం అప్లై చేసినప్పుడు ఇక్కడ సైడ్ రియాక్షన్స్ మనకు నెంబర్ ఆఫ్ ఫాలో అవ్వడానికి ఛాన్స్ అయితే ఉంది కాబట్టి సో ఇది మనకు మైక్రోవేవ్కి సంబంధించినటువంటి డిసడ్వాంటేజెస్కి మనం చెప్పొచ్చు అనమాట. ఫ్రెండ్స్, ఇది మనకు మైక్రోవేవ్ అండ్ అల్ట్రాసౌండ్ సంబంధించినటువంటి మైక్రోవేవ్ అండ్ అల్ట్రాసౌండ్ అసిస్టెడ్ ఆర్గానిక్ సింథసిస్ సంబంధించి మనకు అడ్వాంటేజెస్ డిసడ్వాంటేజెస్ ఇది మనకు 5 మార్క్స్కు ఇచ్చేటువంటి ఛాన్స్ అయితే ఉంది. ఎస్ఐకి అయితే రాకపోవచ్చు కానీ ఖచ్చితంగా 5 మార్క్స్ క్వశ్చన్ రావడానికి ఛాన్స్ అయితే ఉందన్నమాట. సో అడ్వాంటేజ్ ఒక 4, డిసడ్వాంటేజెస్ ఒక 4 రాసినట్లయితే మీకు ఫుల్ మార్క్స్ రావడానికి అయితే ఖచ్చితంగా ఛాన్స్ అయితే ఉంది. నెక్స్ట్ 10 మార్క్స్ క్వశ్చన్ సంబంధించి ఎస్ఏ క్వశ్చన్ సంబంధించి మనకి యూనిట్లో మనం ఒకసారి అబ్జర్వ్ చేసినట్లయితే సో ఎక్స్ప్లెయిన్ ద ప్రిపరేషన్ మెథడ్ అండ్ కెమికల్ రియాక్షన్స్ ఆఫ్ ఆంథ్రోక్వినోన్స్. సో ఇక్కడ ఆంథ్రోక్వినోన్స్ అనేది మనకు మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్, ఖచ్చితంగా క్వశ్చన్ పేపర్ ఉన్నటువంటి క్వశ్చన్ ఇది. సో ఇక్కడ ఫస్ట్ ఆఫ్ ఆల్ ఆంథ్రోక్వినోన్ అంటే ఏంటి, దాని యొక్క ప్రిపరేషన్ కెమికల్ రియాక్షన్స్ రాయాల్సి అయితే ఉంటుంది అనమాట. సో ఇది ఖచ్చితంగా 10 మార్క్స్ క్వశ్చన్. సో జాగ్రత్తగా అబ్జర్వ్ చేసినట్లయితే సో ఇక్కడ ఆంథ్రోక్వినోన్ ఫార్ములా, సో ఫార్ములా ఆఫ్ ఆంథ్రోక్వినోన్ దీన్ని మనము గుర్తుపెట్టుకోవాల్సి అయితే ఉంటుందన్నమాట. సో ఈ కెమికల్ ఫార్ములాస్ మనకు ఎట్లా ఏంటి అంటే ఖచ్చితంగా మనకు బేస్డ్ ఆన్ ప్రాక్టీస్. సో ప్రాక్టీస్ మీదనే మనము వాటి యొక్క ఫార్ములాస్ కావచ్చు, వాళ్ళ యొక్క నేమ్స్ కావచ్చు మనం గుర్తుపెట్టుకోవాల్సి అయితే ఉంటుంది. సో ఇక్కడ ఆంథ్రోక్వినోన్ని ఫస్ట్ మనం గుర్తుపెట్టుకోవాలన్నమాట. సో 2 బెంజీన్ రింగ్స్ మధ్యలో ఒక బెంజీన్ రింగ్ అంటే ఆరోమాటిక్ రింగ్ సంబంధించి, అలాగే డబుల్ బాండ్ అంటే ఇక్కడ డబుల్ బాండ్ ఇక్కడ డబుల్ బాండ్. సో ఈజీగా గుర్తుపెట్టుకునే విధంగానే మనకైతే ఫార్ములా అవుతుంది కాబట్టి ఎటువంటి ప్రాబ్లం అయితే లేదనమాట. సో నెక్స్ట్ మెథడ్స్ ఆఫ్ ప్రిపరేషన్. సో ఇక్కడ ఆంథ్రోక్వినోన్ని సో దీన్ని మనం ప్రిపేర్ చేయాల్సి అయితే ఉంటుందన్నమాట. సో ప్రిపరేషన్ మెథడ్స్ ఒక 3 ప్రిపరేషన్స్, అలాగే కెమికల్ ప్రాపర్టీస్ ఒక 3 రాస్తే కనుక మనకు ఎస్ఏ ఎగ్జామ్ పాయింట్ ఆఫ్ సంబంధించి ఎస్ఏ క్వశ్చన్గా మనకైతే ఫుల్ మార్క్స్ అయితే పడడం జరుగుతుంది. అలాగే ఇక్కడ మనకు ఫస్ట్ ప్రిపరేషన్ మెథడ్స్ మనం అబ్జర్వ్ చేసినట్లయితే సో ఫ్రమ్ ఆంథ్రసీన్. సో ఇక్కడ ఆంథ్రోక్వినోన్ జాగ్రత్తగా అబ్జర్వ్ చేసినట్లయితే ఇక్కడ ఆంథ్రక్వినోన్. సో ఇక్కడ ఆంథ్రోక్వినోన్ ప్రిపరేషన్లో ఆంథ్రోక్వినోన్. సో ఇక్కడ ఆంథ్రసీన్ నుంచి అయితే మనము ఆంథ్రోక్వినోన్ అయితే ప్రిపేర్ చేసుకోవచ్చు అనమాట. సో అది ఎలాగంటే సార్ చూసినట్లయితే సో వెన్ ఆంథ్రసీన్ ఈజ్ ఆక్సిడైజ్డ్ విత్ సోడియం డైక్రోమేట్ అండ్ సల్ఫ్యూరిక్ యాసిడ్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ వెనిడియం పెంటాక్సైడ్ అట్ అబౌట్ 400 degrees సెంటిగ్రేడ్ ఇట్ గివ్స్ ఆంథ్రోక్వినోన్. చాలా ఇంపార్టెంట్ క్వశ్చన్ అనమాట, ఇది జాగ్రత్తగా అబ్జర్వ్ చేయండి. సో దిస్ ఈజ్ ఆంథ్రసీన్. ఈ ఆంథ్రసీన్ని సోడియం డైక్రోమేట్ సో Na2Cr2O7 దిస్ ఈజ్ సోడియం డైక్రోమేట్ అండ్ సల్ఫ్యూరిక్ యాసిడ్ H2SO4. సో
ఆంథ్రసీన్ని సోడియం డైక్రోమేట్ అండ్ సల్ఫ్యూరిక్ యాసిడ్తో రియాక్ట్ చేస్తూ ఉన్నాం ఇన్ ద ప్రెజెన్స్ ఆఫ్ వెనిడియం పెంటాక్సైడ్ ఫార్ములా V2O5 ఇక్కడ మనకి ఇవ్వలేదు. V2O5 సమక్షంలో మనకు టెంపరేచర్ తీసుకున్నట్లయితే కనుక మనకు 400 డిగ్రీ సెంటిగ్రేడ్ వద్ద మనము హీట్ చేసినట్లయితే డైరెక్ట్గా మనకి ఇక్కడ ఎటువంటి ఇంటర్మీడియట్ లేకుండా ఆంథ్రక్వినోన్ డైరెక్ట్గా ఫామ్ అవుతుంది. సో ఈ రియాక్షన్ని మనం గుర్తుపెట్టుకోవాల్సి అయితే ఉంటుంది, ఖచ్చితంగా ప్రాక్టీస్ అయితే చేయాలి. ఓకే, ఇది ఫ్రమ్ ఆంథ్రసీన్ నుంచి మనం ఆంథ్రక్వినోన్ ప్రిపరేషన్ సంబంధించి. ఓకే, సో నెక్స్ట్ ఫ్రమ్ బెంజిన్ అండ్ థాలిక్ ఎన్హైడ్రైడ్. సో ఇక్కడ బెంజిన్ని థాలిక్ ఎన్హైడ్రైడ్ని రియాక్ట్ చేస్తే ఇక్కడ మనకి ఏం ఫామ్ అవుతుందంటే ఆంథ్రక్వినోన్ అనేటువంటిది మనకు ఫామ్ అవుతుందని చెప్పడం జరిగింది అనమాట. సో చూసినట్లయితే ఇక్కడ థాలిక్ ఎన్హైడ్రైడ్, దిస్ ఈజ్ థాలిక్ ఎన్హైడ్రైడ్, దిస్ ఈజ్ బెంజిన్. సో థాలిక్ ఎన్హైడ్రైడ్ రియాక్ట్ విత్ బెంజిన్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ AlCl3. సో ఇక్కడ AlCl3 మీన్స్ అల్యూమినియం క్లోరైడ్. ఇన్ ద ప్రెజెన్స్ ఆఫ్ అల్యూమినియం క్లోరైడ్ AlCl3. సో థాలిక్ ఎన్హైడ్రైడ్ రియాక్ట్ విత్ బెంజిన్, థాలిక్ ఎన్హైడ్రైడ్ రియాక్ట్ విత్ బెంజిన్, థాలిక్ ఎన్హైడ్రైడ్, దిస్ ఈజ్ థాలిక్ ఎన్హైడ్రైడ్, దిస్ ఈజ్ బెంజిన్. సో థాలిక్ ఎన్హైడ్రైడ్ రియాక్ట్ విత్ బెంజిన్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ AlCl3, అల్యూమినియం క్లోరైడ్, 2 ఫార్మ్స్ గివ్స్. అక్కడ మనకు ఒక ఇంటర్మీడియట్ అనేది ఫామ్ అయిందనమాట. సో దీని యొక్క ఇంటర్మీడియట్ యొక్క పేరు ఏంటి అంటే కనుక ఆర్థోబెంజైల్ బెంజోయిక్ యాసిడ్. దిస్ ఈజ్ ఆర్థోబెంజైల్ బెంజోయిక్ యాసిడ్. దిస్ ఆర్థోబెంజైల్ బెంజోయిక్ యాసిడ్ రియాక్ట్ విత్ H2SO4 ఇన్ ద ప్రెజెన్స్ ఆఫ్ వాటర్ టు ఫార్మ్ ఆంథ్రోక్వినోన్స్. సో ఈ ఆర్థోబెంజైల్ బెంజోయిక్ యాసిడ్ని H2SO4తో రియాక్ట్ చేస్తూ ఉన్నాం ఇన్ ద ప్రెజెన్స్ ఆఫ్ వాటర్ సమక్షంలో. H2SO4తో రియాక్ట్ చేస్తే ఇక్కడ మనకు ఆంథ్రోక్వినోన్ అనేటువంటిది మనకు ఫైనల్ ప్రోడక్ట్ కన్ఫర్మ్ అయిందనమాట. సో ఇక్కడ మనకు మెకానిజం అడగలేదు కాబట్టి ఎటువంటి మెకానిజం లేకుండా డైరెక్ట్ రియాక్షన్స్ రాసేయచ్చు. రియాక్షన్స్ ఎట్లా రాయాలి అంటే మనం బేస్డ్ ఆన్ ప్రాక్టీస్, నెంబర్ ఆఫ్ టైమ్స్ ప్రాక్టీస్ చేస్తేనే గుర్తుంటుంది. ఓకే, సో ఇక్కడ మనకు మెకానిజం లేదు కాబట్టి మనకు జస్ట్ రియాక్షన్ రాసి సరిపోతుంది. సో నెక్స్ట్ ఇక్కడ మనకు ప్రిపరేషన్ సంబంధించి మనకు ఓన్లీ 2 ప్రిపరేషన్స్ ఇవ్వడం జరిగింది. ఈ 2 ప్రిపరేషన్స్ మనకు ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ అడిగినప్పుడు 2 ప్రిపరేషన్స్ రాయాల్సి ఉంటుందన్నమాట. ఎందుకంటే మనకు ప్రిపరేషన్ చాలా తక్కువ ఉన్నాయి కాబట్టి ఖచ్చితంగా 2 ప్రిపరేషన్స్ రాయాల్సి అయితే ఉంటుందన్నమాట. సో ఫ్రమ్ ఆంథ్రసీన్ అండ్ ఫ్రమ్ బెంజిన్ అండ్ థాలిక్ ఎన్హైడ్రైడ్, ఈ 2 ప్రిపరేషన్స్ రాయాల్సి అయితే ఉంటుందన్నమాట. సో నెక్స్ట్ కెమికల్ రియాక్షన్స్ వస్తే మనం అబ్జర్వ్ చేసినట్లయితే సో కెమికల్ రియాక్షన్స్ సంబంధించి రిసెక్షన్ ఆఫ్ ఆంథ్రోక్వినోన్. కెమికల్ రియాక్షన్స్ అంటే కనుక రసాయన చర్యలు, అంటే దేని యొక్క రసాయన చర్యలు అంటే కనుక ఆంథ్రోక్వినోన్ యొక్క రసాయన చర్యలు అనమాట. ఓకే, సో ఆంథ్రోక్వినోన్ అనేది రసాయన చర్యల్లో వేటిలో ఇన్వాల్వ్ అవుతుంది. సో ఇక్కడ రిసెక్షన్ ఆఫ్ ఆంథ్రోక్వినోన్ తీసుకున్నట్లయితే సో ఆంథ్రోక్వినోన్ అండర్గోస్ విత్ ఆల్కలైన్ సోడియం హైడ్రోసల్ఫైట్ Na2S2O4. సో ఇక్కడ Na2S2O4ని మనం ఆల్కలైన్ సోడియం హైడ్రోసల్ఫైట్ అంటాం. ఆర్ జింక్ అండ్ ఆల్కలీ టు ఫార్మ్ 9,10 డైహైడ్రాక్సీ ఆంథ్రసీన్. సో ఇక్కడ దెన్ ఇట్ ఈస్ ట్రీటెడ్ విత్ సోడియం హైడ్రాక్సైడ్ టు గివ్స్ డైసోడియం సాల్ట్స్ ఆఫ్ 9,10 డైహైడ్రాక్సీ ఆంథ్రసీన్. సో ఇక్కడ మనం జాగ్రత్తగా అబ్జర్వ్ చేసినట్లయితే సో దిస్ ఈజ్ ఆంథ్రోక్వినోన్. సో దీని యొక్క ప్రిపరేషన్ని మనం ఆల్రెడీ ప్రిపేర్ చేయడం జరిగింది. సో దీని యొక్క కెమికల్ ప్రాపర్టీస్ ఆ కెమికల్ రియాక్షన్స్ని అబ్జర్వ్ చేసినట్లయితే సో ఆంథ్రోక్వినోన్ని మనము ఆల్కలిన్ sodium hydrosulfate, this is alkaline sodium hydrosulfate Na2S2O4 in the presence of NaOH సోడియం హైడ్రాక్సైడ్తో రియాక్ట్ చేస్తే ఇక్కడ మనకు ఏం ఫామ్ అయిందంటే ఇక్కడ ఆక్సిజన్ సమక్షంలో మనం చాలా రియాక్షన్స్ చాలా ఈజీగా ఉంటాయండి, చాలా జాగ్రత్తగా అబ్జర్వ్ చేయాల్సి ఉంటుంది. సో ఇక్కడ ఆక్సిజన్ ప్లేస్లో అక్కడ C డబుల్ బాండ్, ఇక్కడ C డబుల్ బాండ్, ఇక్కడ C డబుల్ బాండ్ ఉంది. సో ఇక్కడ నెక్స్ట్ స్టెప్లో మనకి ఏం జరిగిందంటే ఇక్కడ సో అక్కడ డబుల్ బాండ్ పోయేసి మనకు అక్కడ OH అంటే ఆక్సిజన్ ప్లేస్లో ఆక్సిజన్ పక్కన మనకు హైడ్రోజన్ అనేది అటాచ్ అయింది, సింపుల్గా గుర్తుపెట్టుకోవాలంటే. సో దీని యొక్క పేరు ఏంటి అంటే కనుక 9,10 డైహైడ్రాక్సీ. డై అంటే 2, హైడ్రాక్సీ అంటే OH ఫంక్షనల్ గ్రూప్స్. ఇక్కడ OH ఫంక్షనల్ గ్రూప్స్ మనం డైహైడ్రాక్సీ అంటాం. ఇక్కడ డై అనేది ఎందుకు అన్నామంటే 2 OH ఫంక్షనల్ గ్రూప్స్ ఉన్నాయి కాబట్టి అది కూడా మనకు 9th-10 డైహైడ్రాక్సీ ఆంథ్రసీన్. సో టోటల్గా ఇది ఆంథ్రసీన్ కాబట్టి ఆంథ్రసీన్, నాట్ ఆంథ్రోక్వినోన్, ఆంథ్రసీన్. సో దీని యొక్క 9,10 డైహైడ్రాక్సీ ఆంథ్రసీన్ అనేది ఫామ్ అయింది. సో దీనిని ఈ 9,10 డైహైడ్రాక్సీ ఆంథ్రసీన్ని NaOHతో మళ్ళీ ట్రీట్ చేస్తూ ఉన్నాం. సోడియం హైడ్రాక్సైడ్తో ట్రీట్ చేస్తే మనకు డైసోడియం సాల్ట్స్. ఇక్కడ డైసోడియం, డై అంటే 2, సోడియం అంటే Na. సో O మైనస్ Na ప్లస్ O మైనస్ Na ప్లస్ డైసోడియం సాల్ట్స్ ఆఫ్ 9,10 డైహైడ్రాక్సీ ఆంథ్రసీన్. సో దిస్ ఈజ్ రిసెక్షన్ ఆఫ్ ఆంథ్రోక్వినోన్ సంబంధించి ఫస్ట్ కెమికల్ రియాక్షన్. సో నెక్స్ట్ మనకు సల్ఫోనేషన్. ఇక్కడ మనకు సల్ఫోనేషన్ అంటేనే మనకి ఇక్కడ H2SO4తో రియాక్ట్ చేయాల్సి అయితే ఉంటుంది. సల్ఫోనేషన్ అంటే H2SO4తో రియాక్ట్ చేయాలి, నైట్రేషన్ కనుక HNO3తో రియాక్ట్ చేసి అయితే ఉంటుంది అనమాట. సో ఇది ఏ కాంపౌండ్ తీసుకున్నా సరే ఇక్కడ మనం నైట్రేషన్ అంటే HNO3తో రియాక్ట్ చేయాల్సి అయితే ఉంటుంది. సల్ఫోనేషన్ అంటే ఇక్కడ మనకి సింపుల్గా H2SO4. ఇది ఏ రియాక్షన్ అనేది కామన్గా అయితే ఉంటుందన్నమాట. సో ఇక్కడ ఆంథ్రోక్వినోన్ని
సో ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్గా తీసుకున్నాడు అనమాట. ఓకే, సల్ఫోనేషన్ ఆంథ్రోక్వినోన్ అండర్గోస్ సల్ఫోనేషన్ విత్ ఫ్యూమింగ్ సల్ఫ్యూరిక్ యాసిడ్ అట్ 160 degrees centigrade టు గివ్ 2 ఆంథ్రోక్వినోన్ సల్ఫోనిక్. ఓకే, సో ఇక్కడ ఒకసారి మనం జాగ్రత్తగా అబ్జర్వ్ చేస్తే దిస్ ఈజ్ 1 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్. ఇది ఆంథ్రోక్వినోన్కి. సో ఈ సల్ఫోనిక్ యాసిడ్ SO3H లేకుంటే దీన్ని మనం ఆంథ్రోక్వినోన్ అంటాం. దానికి SO3H ఉంది కాబట్టి ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్. ఓకే, సో ఈ ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్ని మనం ఫ్యూమింగ్ సల్ఫ్యూరిక్ యాసిడ్, ఇక్కడ ఫ్యూమింగ్ సల్ఫ్యూరిక్ యాసిడ్ H2SO4తో రియాక్ట్ చేస్తూ ఉన్నాం ఇన్ ద ప్రెజెన్స్ ఆఫ్ 160 degrees centigrade. ఈ టెంపరేచర్ వద్ద మనం రియాక్ట్ చేసినట్లయితే మనకు సింపుల్గా ఆంథ్రోక్వినోన్ అనేది ఫామ్ అయింది. ఫస్ట్ ఆఫ్ ఆల్ ఆంథ్రోక్వినోన్ అనేది ఫామ్ అయింది. సో ఇది ఆంథ్రోక్వినోన్. సో ఈ ఆంథ్రోక్వినోన్ని ఫ్యూమింగ్ సల్ఫ్యూరిక్ యాసిడ్తో మళ్ళీ ఇక్కడ మనం ఫస్ట్ స్టెప్ చూసినట్లయితే ఇక్కడ టెంపరేచర్ వచ్చేసి మనకు 135 degrees centigradeగా ఇవ్వడం జరిగిందనమాట. సో ఇక్కడ 1 ఆంథ్రోక్వినోన్ సల్ఫ్యూరిక్ యాసిడ్ నుంచి మనకు ఆంథ్రోక్వినోన్ ఫామ్ అయింది. ఓకే, ఇన్ ద ప్రెజెన్స్ ఆఫ్ ఫ్యూమిక్ సల్ఫ్యూరిక్ యాసిడ్ అండర్గోస్ 135 degrees centigrade Celsius. ఓకే, సో ఈ ఆంథ్రోక్వినోన్ని మనకు ఫ్యూమిక్ సల్ఫ్యూరిక్ యాసిడ్తో రియాక్ట్ చేస్తూ ఉన్నాం ఇన్ ద ప్రెజెన్స్ ఆఫ్ 160 degrees centigradeతో. ఓకే, 2 forms 2 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్. సో మళ్ళీ మనకు సల్ఫోనిక్ యాసిడ్ ఇక్కడేమో 1 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్, ఇక్కడేమో 2 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్. ఇక్కడ 1 2 అని ఎలా తీసుకున్నామంటే ఇక్కడ ఫస్ట్ పొజిషన్లో SO3H ఉంది కాబట్టి 1 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్, ఇక్కడ సెకండ్ ప్లేస్లో SO3H ఉంది కాబట్టి 2 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్. సో ఇది చాలా ఈజీ అనమాట సల్ఫోనేషన్ సంబంధించి. అలాగే నెక్స్ట్ నైట్రేషన్ తీసుకున్నట్లయితే ఇక్కడ నైట్రేషన్ ప్రాసెస్ కూడా మనకు చాలా ఈజీగానే ఉంటుందన్నమాట. సో నైట్రేషన్ అంటే ఇక్కడ మనకు రియాక్ట్ విత్ HNO3 + H2SO4. ఇక్కడ మనం HNO3 + H2SO4ని మనం ఏమంటామంటే నైట్రేషన్ మిక్చర్ అంటాం. గుర్తుపెట్టుకోవాల్సి అయితే ఉంటుంది. ఆల్రెడీ మీకు ప్రీవియస్ రియాక్షన్స్లో మీకు ఆల్రెడీ చెప్పడం జరిగింది. సో HNO3 + H2SO4 ఈ మిక్చర్ని మనం నైట్రేషన్ మిక్చర్ అంటాం. ఓకే, సో ఇక్కడ ఆంథ్రోక్వినోన్ని నైట్రేషన్ మిక్చర్తో రియాక్ట్ చేస్తూ ఉన్నాం. నైట్రేషన్ మిక్చర్, వాట్ ఈజ్ నైట్రేషన్ మిక్చర్? సో HNO3 + H2SO4 ఈజ్ కాల్డ్ నైట్రేషన్ మిక్చర్. సో ఆంథ్రోక్వినోన్ రియాక్ట్ విత్ నైట్రేషన్ మిక్చర్ లైక్ HNO3 అండ్ H2SO4. సో ఇక్కడ మనం జాగ్రత్తగా అబ్జర్వ్ చేయాల్సిన విషయం ఏంటంటే ఇక్కడ యారో మార్క్స్ మనం అబ్జర్వ్ చేసుకోవాల్సి అయితే ఉంటుందన్నమాట. సో ఫస్ట్ ఆఫ్ ఆల్ మనం తీసుకున్నటువంటి కాంపౌండ్ ఏంటంటే 2 నైట్రో ఆంథ్రోక్వినోన్. జాగ్రత్తగా ఈ కాంపౌండ్ని, ఈ మిడిల్ కాంపౌండ్ని అబ్జర్వ్ చేయండి. సో ఈ NO2 లేకుంటే ఇది మనకు ఆంథ్రోక్వినోన్ అనమాట. సో ఇక్కడ NO2 అంటే నైట్రో ఫంక్షనల్ గ్రూప్. ఈ నైట్రో ఫంక్షనల్ గ్రూప్ అనేది మనకు ఇక్కడ ఉంది కాబట్టి 2 నైట్రో ఆంథ్రోక్వినోన్ అనమాట. ఓకే, సో ఈ కాంపౌండ్ని నైట్రేషన్ మిక్చర్తో రియాక్ట్ చేస్తూ ఉన్నాం. యారో మార్క్ మనకి ఇటు సైడ్ ఉంది కాబట్టి దీని నుంచి ఈ కాంపౌండ్ ఫామ్ అవుతుంది. సో జాగ్రత్తగా అబ్జర్వ్ చేయాలి. ఓకే, సో ఇక్కడ మనకి సల్ఫోనేషన్ ప్రాసెస్లో కూడా మనకు చిన్న మిస్టేక్ అయితే జరిగింది. సో ఏంటంటే కనుక ఆంథ్రోక్వినోన్, సో ఈ ఆంథ్రోక్వినోన్కి యారో మార్క్ ఇటు సైడ్ ఉంది, దీనికి యారో మార్క్ ఇటు సైడ్. ఈ ఆంథ్రోక్వినోన్ని 135 degrees Celsius వద్ద మనం హీట్ చేస్తే 1 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్ ఫామ్ అవుతుంది. 160 degrees Celsius వద్ద మనం హీట్ చేస్తే 2 ఆంథ్రోక్వినోన్ సల్ఫోనిక్ యాసిడ్ అనేది ఫామ్ అవుతుంది. సో అది దాన్ని చిన్నదాన్ని కరెక్షన్ చేసుకోండి. సో ఇక్కడ మన యారో మార్క్స్ గుర్తుపెట్టుకోవాల్సి అయితే ఉంటుందన్నమాట. ఇక్కడ కూడా సేమ్, ఇక్కడ 2 నైట్రో ఆంథ్రోక్వినోన్ని, సో 2 నైట్రో ఆంథ్రోక్వినోన్ని నైట్రేషన్ మిక్చర్తో రియాక్ట్ చేస్తూ ఉన్నాం. HNO3 + H2SO4తో రియాక్ట్ చేస్తే మనకు ఆంథ్రోక్వినోన్ ఫామ్ అయింది. అంటే ఇక్కడ NO2 అనేది రిమూవ్ చేస్తూ ఉన్నాం. సో ఈ ఆంథ్రోక్వినోన్ని మనం ఏం చేస్తున్నామంటే కనుక అమ్మోనియాతో రియాక్ట్ చేస్తాను. అమ్మోనియాతో రియాక్ట్ చేస్తూ హీట్ చేస్తాం, అండర్గోస్ హీటింగ్. ఓకేనా, ఇక్కడ మనకి ఏం ఫామ్ అయింది కనుక 2 అమినో ఆంథ్రోక్వినోన్. ఇక్కడ NH అనేది మన అమైన్ ఫంక్షనల్ గ్రూప్ 2 అమినో ఆంథ్రోక్వినోన్. సో నైట్రేషన్ మిక్చర్తో రియాక్ట్ చేస్తే మనకు ఆంథ్రోక్వినోన్ ఫామ్ అయింది. ఇక్కడ అమ్మోనియాతో రియాక్ట్ చేస్తే 2 అమినో ఆంథ్రోక్వినోన్. దిస్ ఈజ్ నైట్రేషన్ ఆఫ్ ఆంథ్రోక్వినోన్ సంబంధించి. ఓకే, సో ఇది మనకు ప్రిపరేషన్ ఆఫ్ ఆంథ్రోక్వినోన్ అండ్ కెమికల్ రియాక్షన్స్ ఆఫ్ ఆంథ్రోక్వినోన్ సంబంధించి మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్. ఖచ్చితంగా వచ్చేటువంటి క్వశ్చన్, చాలా ఈజీ క్వశ్చన్. ఓకే ఫ్రెండ్స్, ఇక్కడ నెక్స్ట్ మనము షార్ట్ ఆన్సర్ టైప్ క్వశ్చన్స్ చూసినట్లయితే ఇక్కడ మనకి ఆల్డాల్ కండెన్సేషన్ రియాక్షన్ సో అండ్ మెకానిజం కూడా అడగడం జరిగిందనమాట. సో ఈ ఆల్డాల్ కండెన్సేషన్ రియాక్షన్ని ఆల్రెడీ మీకు ప్రీవియస్ వీడియోస్లో మీకు అయితే కనుక నీట్గా క్లియర్గా ఎక్స్ప్లెయిన్ చేయడం జరిగింది కాబట్టి ఆ వీడియో మీరు చూసి సరిపోతుంది. సో అక్కడ ఇక్కడ ఉన్నటువంటి కాంపౌండ్స్ని అక్కడ తీసుకొని సేమ్ మెకానిజం ప్రాసెస్. సో ఈ వీడియోలో మనకి టైం టేకింగ్ ప్రాసెస్ కాబట్టి కొద్దిగా ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేయడం లేదు. సో మీకు ఆల్రెడీ డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తానన్నమాట. సో ఆల్డాల్ కండెన్సేషన్ సంబంధించి మీరు ఆ వీడియో చూసినట్టయితే కనుక ఈ వీడియో వచ్చేస్తుంది అనమాట. ఈ క్వశ్చన్ అయితే మనం నేర్చేసుకోవచ్చు. సేమ్ యాజ్ చాలా ఈజీగా ఉంటుంది. సో ఆల్డాల్ కండెన్సేషన్ సంబంధించి మీకు ఆల్రెడీ డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేయడం జరుగుతుంది. సో ఆ లింక్ని మీరు ట్యాప్ చేయగానే డైరెక్ట్గా మీకు ఆల్డాల్ కండెన్సేషన్ అండ్ రియాక్షన్స్ అండ్ మెకానిజం సంబంధించి వీడియో అయితే వస్తుంది. అలాగే నెక్స్ట్ కూడా మనకి కెనిజారో రియాక్షన్ కూడా మీకు ఆల్రెడీ
నేమ్ రియాక్షన్స్ కింద మనకు మన ఛానల్ లోపల చేయగానే ప్లేలిస్ట్ ఓపెన్ చేస్తే ఇక్కడ మనకు ఆర్గానిక్ నేమ్ రియాక్షన్స్ అనేటువంటి ఒక ప్లేలిస్ట్ అయితే ఉందన్నమాట. ఆ ప్లేలిస్ట్లో మనకు ఆల్డాల్ కండెన్సేషన్ అలాగే కెనిజారో రియాక్షన్ 2 రియాక్షన్స్ కూడా విత్ మెకానిజం సహా నేను చాలా క్లియర్గా నీట్గా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఆ 2 వీడియోకి సంబంధించి మీకు డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేస్తాను. ఖచ్చితంగా ఆ 2 వీడియోస్ చూసినట్లయితే మీరు 2 క్వశ్చన్స్ ఖచ్చితంగా నేర్చేసుకోవచ్చు అనమాట. ఈ 2 క్వశ్చన్స్ మనకు ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో ఖచ్చితంగా ఏదైనా ఒక క్వశ్చన్ ఖచ్చితంగా వచ్చేటువంటి క్వశ్చన్ ఇది. సో ఆల్డాల్ కండెన్సేషన్ అయినా రావచ్చు, కెనిజారో రియాక్షన్ అయినా రావచ్చు. మ్యాక్సిమం కెనిజారో రియాక్షన్ రావడానికి ఛాన్స్ అయితే ఉంది. కాబట్టి ప్రతి ఒక్కరు కూడా ఈ 2 రియాక్షన్స్ నేర్చుకుంటే మీకు ఒక 5 మార్క్స్ సంబంధించి 2 క్వశ్చన్స్ వస్తే కనుక 5 మార్క్స్ సంబంధించి 2 క్వశ్చన్స్ వస్తే 10 మార్క్స్కి ఓన్లీ 1 క్వశ్చన్ వస్తే కనుక 5 మార్క్స్ కింద మనకు రావడానికి ఛాన్స్ అయితే ఉంది అనమాట. సో అది ఆ 2 క్వశ్చన్స్ సంబంధించి మీకు డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ చేయడం జరుగుతుంది. ఖచ్చితంగా ఆ 2 వీడియోస్ కూడా మీరు చూసి నేర్చేసుకోవచ్చు అనమాట. ఓకే, సో నెక్స్ట్ మనకి డీల్స్ ఆర్డర్ రియాక్షన్ సంబంధించి మనకు డీల్స్ ఆర్డర్ రియాక్షన్ కూడా మనకి ఇంపార్టెంట్ రియాక్షన్ అనమాట. సో దీనికి సంబంధించి ఒకసారి డీల్స్ ఆర్డర్ రియాక్షన్ మనం ఒకసారి అబ్జర్వ్ చేసినట్లయితే సో ఇక్కడ డీల్స్ ఆర్డర్ రియాక్షన్ అంటే ఏంటి అనేసరి మనం చూస్తే ద రియాక్షన్ ఇన్వాల్వ్స్ ద ట్రీట్మెంట్ ఆఫ్ కాంజుగేటెడ్ డైయిన్స్. సో ఇక్కడ కాంజుగేటెడ్ డైయిన్స్, డై అంటే 2, ఈన్స్ అంటే ఆల్కిన్స్. జాగ్రత్తగా వినాల్సి అయితే ఉంటుందన్నమాట. ఓకే, ఇవన్నీ కూడా నేను ఆల్రెడీ మీకు ప్రీవియస్ వీడియోస్లో మన యూట్యూబ్ ఛానల్ అయితే అప్లోడ్ చేయడం జరిగింది. సో కాంజుగేట్ డైయిన్స్ అంటే కనుక అక్కడ సో డై అంటే కనుక 2 ఈన్స్ అంటే ఆల్కిన్స్. ఓకే, సో ఇక్కడ కాంజుగేట్ డైయిన్స్ని మనం ఆల్కిన్స్తో ఆర్ ఆల్కైన్స్తో రియాక్ట్ చేస్తా ఉన్నాం. జాగ్రత్తగా వినాలి. ఓకే, సో కాంజుగేటెడ్ డైయిన్స్ని ఆల్కిన్స్తో ఆర్ ఆల్కైన్స్తో రియాక్ట్ చేస్తూ ఉన్నాం. మనకు రియాక్ట్ చేసిన వెంటనే మనకి ఏమొస్తుంది ఒక అడిషన్ ప్రోడక్ట్, ఒక అడక్ట్ అనేది ఫామ్ అవుతుంది అన్నమాట. దీన్ని మనం డీల్స్ ఆర్డర్ అడక్ట్ అంటాం. ఓకే, దిస్ ఈజ్ 1,3 బ్యూటాడైయిన్స్. ఇక్కడ బ్యూటాడైయిన్, డై అంటే 2 డబుల్ బాండ్స్ ఉంటాయి. ఈన్ అంటే ఆల్కిన్స్ అంటే డబుల్ బాండ్ ఉంటే ఆల్కిన్స్ అంటాం కదా. సో కాబట్టి ఇక్కడ డైయిన్స్ 1,3 బ్యూటాడైయిన్. సో దీని యొక్క పేరు 1,3 బ్యూటాడైయిన్. సో ఈ 1,3 బ్యూటాడైయిన్స్ని మనము ఆల్కిన్తో రియాక్ట్ చేస్తూ ఉన్నాం. CH2 డబుల్ బాండ్ CH2. ఓకే, సో డైయిన్స్ రియాక్ట్ విత్ 1,3 బ్యూటాడైయిన్ రియాక్ట్ విత్ డైయిన్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ 200 degrees సెంటిగ్రేడ్, 200 degrees సెంటిగ్రేడ్ వద్ద మనం హీటింగ్ ఇచ్చినట్లయితే ఇక్కడ మనకి డీల్స్ ఆర్డర్ అడక్ట్ అనేది ఫామ్ అవుతుంది అనమాట. సో ఇది ఏ విధంగా అడక్ట్ ఫామ్ అవుతుంది అనేది ఒకసారి చూసినట్లయితే ఇక్కడ మెకానిజం కూడా ఇక్కడ ఇవ్వడం జరిగింది. సో ఇక్కడ ఈ డబుల్ బాండ్ని ఇక్కడ పంపిస్తూ ఉన్నాం. దిస్ పై ఎలక్ట్రాన్స్ మైగ్రేట్స్ టు దిస్ సైడ్, దిస్ పై ఎలక్ట్రాన్స్ మైగ్రేట్స్ టు కార్బన్. సో టోటల్గా ఇక్కడ మనకి జాగ్రత్తగా అబ్జర్వ్ చేస్తే ఇక్కడ ఉన్నటువంటి డబుల్ బాండ్ సింగిల్ బాండ్గా కన్వర్ట్ అయింది. ఇక్కడ సింగిల్ బాండ్, ఇక్కడ డబుల్ బాండ్, ఇక్కడ సింగిల్ బాండ్. సో టోటల్గా మనకు ఒక అడక్ట్ అనేది, సో ఇక్కడ అడిషన్ అడక్ట్ అనేది ఫామ్ అయింది. సో దిస్ ఈజ్ డీల్స్ ఆర్డర్ రియాక్షన్. ఓకే, ఈ డీల్స్ ఆర్డర్ రియాక్షన్ గురించి మనకు ఆల్రెడీ ఇంటర్మీడియట్లో డిగ్రీ ఫస్ట్ ఇయర్లో ఆల్రెడీ మనం చదివినటువంటి క్వశ్చన్ కాబట్టి ఆల్రెడీ మీకు అందరికీ తెలిసే ఉంటుంది. అలాగే ఇక్కడ ఇది మనకు ఆల్కిన్స్తో, ఇక్కడ మనకి డీల్స్ ఆర్డర్ రియాక్షన్లో డైయిన్స్ని ఆల్కిన్స్తోనే రియాక్ట్ చేయొచ్చు, అలాగే ఆల్కైన్స్తో కూడా రియాక్ట్ చేయొచ్చు అనమాట. సో ఇక్కడ ఆల్కిన్స్ అంటే ఏంటి అంటే ఇక్కడ డబుల్ బాండ్ ఉంటే ఆల్కిన్స్ అంటాం, ఆల్కైన్స్ అంటే ట్రిపుల్ బాండ్ ఉంటే ఆల్కైన్స్ అంటాం అనేది మనకు ఆల్రెడీ తెలుసు. సో ఇక్కడ మనం జాగ్రత్త అబ్జర్వ్ చేస్తే CH2 డబుల్ బాండ్ CH2 డబుల్ బాండ్ CH2 మనం ఆల్కిన్ అంటాం. ఆల్కైన్ అంటే CH ట్రిపుల్ బాండ్ CH, ఈథైన్ ఆల్కైన్. ఓకే, సో ఇక్కడ కూడా సేమ్ అనమాట. సో ఇక్కడ ఉన్నటువంటి ఒక పై ఎలక్ట్రాన్స్ని ఇక్కడ ట్రాన్స్ఫర్ చేస్తూ ఉన్నాం. ఈ కార్బన్ ఇచ్చినట్లయితే ఈ పై ఎలక్ట్రాన్స్ మైగ్రేట్స్ టు దిస్ సైడ్, దిస్ పై ఎలక్ట్రాన్స్ మైగ్రేట్స్ టు CH. ఓకే, సో ఇక్కడ సింగిల్ బాండ్, ఇక్కడ డబుల్ బాండ్, సింగిల్ బాండ్, ఇక్కడ డబుల్ బాండ్. ఓకే, సో ఇక్కడ ఆల్రెడీ మనకు దీనికి సంబంధించినటువంటి ఇన్ఫర్మేషన్ ఆల్రెడీ మీకు ప్రీవియస్ వీడియోలో చాలా వరకు చెప్పడం జరిగింది. ఆల్రెడీ మీరు కూడా ఇంటర్మీడియట్ స్టాండర్డ్లో అలాగే డిగ్రీ ఫస్ట్ స్టాండర్డ్ ఆల్రెడీ చదవడం జరిగింది కాబట్టి చాలా ఈజీ అనమాట. సో ఇక్కడ ఏం లేదండి, సో ఇక్కడ ఉన్నటువంటి ట్రిపుల్ బాండ్లో ఒక డబుల్ బాండ్ ఇక్కడికి ట్రాన్స్ఫర్ చేస్తూ ఉన్నాం కార్బన్కి. ఓకే, సో ఈ పై ఎలక్ట్రాన్స్ని ఇక్కడ మైగ్రేట్ చేస్తూ ఉన్నాం. దిస్ పై ఎలక్ట్రాన్స్ మైగ్రేట్ టు CH. టోటల్గా ఇక్కడ సింగిల్ బాండ్, డబుల్ బాండ్, సింగిల్ బాండ్, డబుల్ బాండ్. ఓకే, సో ఇక్కడ మనకి దీనికి డిఫరెన్స్ ఏంటి అంటే ఇక్కడ సింగిల్ బాండ్, ఇక్కడ డబుల్ బాండ్. ఎందుకు అంటే ఇక్కడ మనం దీన్ని అబ్జర్వ్ చేసుకోవాల్సి ఉంటుంది. ఇక్కడ డబుల్ బాండ్ ఉంది కాబట్టి ఒక బాండ్ మైగ్రేట్ చేస్తున్నాం కాబట్టి సింగిల్ బాండ్, ఇక్కడ ట్రిపుల్ బాండ్ ఉంది, ఒక బాండ్ పంపిస్తే ఇంకా డబుల్ బాండ్ ఉంటుంది. ఓకే, సో అది మనకు సంబంధించినటువంటి ఇన్ఫర్మేషన్. మెకానిజం కూడా సేమ్ మెకానిజం. సో ఇక్కడ మనకి పైన 2 స్టెప్స్లో ఏదైతే మెకానిజం అయితే ఉందో ఇక్కడ మెకానిజం ప్రాసెస్లో కూడా అదే ఉంటుంది అనమాట. ఓకే, సో ఇది అడక్ట్కి సంబంధించి దీన్ని మనం డీల్స్ ఆర్డర్ అడక్ట్ అని చెప్పచ్చు. ఓకే, సో నెక్స్ట్ మనకి ఇంపార్టెంట్ క్వశ్చన్ వచ్చేసి మనకు స్ట్రక్కర్ సింథసిస్. ఈ స్ట్రక్కర్ సింథసిస్ గురించి మీకు ఆల్రెడీ ఫస్ట్ వీడియోలో కూడా క్లియర్గా చెప్పడం జరిగింది. అదే ఇన్ఫర్మేషన్ ఇక్కడ మళ్ళీ మనకు అప్లికబుల్ అయింది కాబట్టి ఈ స్ట్రక్కర్ సింథసిస్ కూడా మీరు ఆ ప్రీవియస్ వీడియోలో చూసినట్లయితే అర్థమవుతుంది. ఫ్రెండ్స్, ఇది మనకు థర్డ్ యూనిట్ సంబంధించినటువంటి మోస్ట్ ఇంపార్టెంట్ ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూ క్వశ్చన్స్ అనమాట. ప్రతి ఒక్కరు కూడా ఈ థర్డ్ యూనిట్ సంబంధించి మనకు
మహా అంటే ఒక 5 మార్క్స్ సంబంధించి ఒక 3 క్వశ్చన్స్, ఎస్ఏ క్వశ్చన్ ఓన్లీ 1 క్వశ్చన్ మాత్రమే ఉంది. ఆ 1 క్వశ్చన్ చదివినట్లయితే మీరు ఆ 5 మార్క్స్ క్వశ్చన్స్ అలాగే ఒక ఎస్ఏ క్వశ్చన్ చదివితే కనుక ఖచ్చితంగా మీరు 20 మార్క్స్ వెయిటేజ్గా అంటే ఈ యూనిట్ సంబంధించి మనకు 20 మార్క్స్ అయితే మనం గెయిన్ చేసుకోవచ్చు అనమాట. ఫ్రెండ్స్, ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి. అలాగే మన ఛానల్ ఎవరైనా సరే మొదటిసారి చూసినట్లయితే ప్రతి ఒక్కరు కూడా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే వీడియోని కూడా లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.